안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 충북 괴산 현장을 소개해 드리려고 합니다. 거실 한쪽에 벽난로 자리를 생각하셨다가 자리가 마땅치 않아 현관 입구 앞으로 벽난로 자리를 변경하셨습니다. 전혀 어색하지 않고 마치 설계 당시에 들어간 인테리어 같이 자연스러운 모습입니다. 겨울에는 집 전체를 따뜻한 온기로 가득하게 채워주는 괴산 현장에 들어간 제품은 판매량이 가장 많은 모델 중 하나인 하크 아리아 XG 모델입니다. 그 중에서도 무광 크림색 제품입니다. 요즘 들어 부쩍 크림색 컬러 판매가 급증하고 있습니다. 최근 지어지는 집들이 보통 화이트톤 위주로 마감을 하기 때문에 자연스럽게 어우러지는 크림색 컬러를 많이 선호하시는 것 같습니다. 실내 벽난로 위에는 벽난로와 입구를 은은하게 밝혀주는 간접등이 벽난로를 한층 더 빛나게 하는 것 같습니다. 지친 일상 속에 하루의 고단함을 마치 알아주듯 항상 같은 자리에서 따뜻함으로 반겨주는 가족과 같은 존재가 되어가고 있습니다. 겨울이 되면 창밖으로는 새하얀 눈꽃을 감상하고 실내에선 추위를 잊게 해줄 선명한 불꽃을 동시에 감상하니 겨울철 우리 가족에게 찾아오는 최고의 선물이 아닐까 합니다. 외부 모습입니다. 해가 잘 드는 곳에 장작도 잘 쌓아두셨습니다. 올 겨울 추위 걱정 없이 지낼 수 있을 것 같습니다. 외부 스테인리스 두라테크 연통은 크게 튀지 않고 징크 지붕과 어우러져 자연스러운 전원주택 모습을 보여주고 있습니다. 설치 이후 고객님께서는 너무 만족을 하셨으며 주변에도 스프라 추천을 꼭 해주시겠다고 말씀해 주셨습니다. 점화 영상입니다. 장가지에 불을 붙여주고 바로 초고속 점화를 해주면 10초 안에 초고속으로 장작에 불이 붙습니다. 확실히 초보자들이 사용하기 편리한 제품입니다. 다음은 불 조절 영상입니다. 하단에 자동 온도 조절 장치를 닫아주고 상단에 클린 윈도우 시스템을 닫아주었습니다. 확실히 불 조절이 잘 되고 있죠. 다시 자동 온도 조절과 클린 윈도우 시스템을 모두 열어주었습니다. 스프라는 수많은 설치 현장을 매번 처음 시공하는 마음으로 꼼꼼하고 견고하게 시공하고 있습니다. 믿고 맡겨주신 만큼 그 이상의 따뜻함으로 보답하겠습니다. 새로 시작되는 전원주택 생활에 스프라가 언제나 함께 하겠습니다. 스프라는 생각합니다. 고객님의 삶에서 안전하고 따뜻한 삶의 온기와 가치를